และช่วงเวลาต่อจากนี้ขอนำพาทุกท่าน พบและสัมผัสกับศิลปินทางอีสานตอนใต้ เจ้าของวลีเด็ด ใครไม่สนุกก็ช่าง กูสนุกแม่งคนเดียว จิกกะดามรัว จิกกะดามรัว และพบกับอาจารย์โอม วารีสิทธิศาสตร์ครับ ขอเสียงเขมรหน่อยเร็ว อย่า เขมรไรหน้าตาดีแท้ สาธุ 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 ខ្ញុំព្រះករុណាសុំទាន អារាធនាគុណថា ทศรถ ทศตะ รูนหะ กเวนอาราธนา ព្រះអង្គនេះឆ្លាតជួយការខ្ញុំ អង្កាលពីលនេះឯង ងង យល់ប្រេខេប្រាំងលក្រដៅដី បងរយមកឡៃ វាយក្លងខថាដកាន់ក្រៅលវជួរចាំ នាងលគុណដាំណារីសាលអបងណាងលបមូ ពីរបីឆ្នាំដែលនាងលក្រមុំបង ចាកណាំណៃក្លង ធុងថងណា ចាកដែនឌិលលវដកម៉ាយនាងទន់សត្រា ទៅយូមឿងហ្វាឆ្ងាយស្រុក ឆ្ងាយស្រេ សូឡូស៊ីអៃធីត มาดูเขมรเร็ว ស្រីស្រង់ព្រាតាយយលត្រកងដៃរឿមអណ្ណារី ប្រកាសត្រាវបេកដើមលវេបេកប្រការតនាងសួនាងយ៉ាងណាតូនាងស្រុកអើយនាងស្រែលវប៊ីឆ្ងាយគីដល់មូយ៉ាងណាចោះទូលមិនឃើញមូក្រមុំបង ขอเสียงเขมรหน่อยเร็ว บ้านนอกชิบหายเลย เย้ มีแต่ระดับระดับเลย ไอ้ยะยะ ไอ้เย่เย่ นะครับ คบเด็กกินมาม่า คบคนชรากิน KFC เนอะ โดยเฉพาะสาวๆ เสื้อดำตอนนี้ยังไม่เมาไม่เท่าไหร่หรอก ถ้าเมาปุ๊บ สาวเสื้อดำชอบจับหำเวลาเมา ไอ้จับของผัวตัวเองไม่ว่าดอก จับของผัวชาวบ้านนี่นะ มีเขมรบ้างไหมครับ ฮะ ไม่มี ไอ้พวกไม่มีแหละบ้านนอกนั่น ฮะ เอาโกนเลี้ยว ให้บิดิงเบาเลี้ยว ไอ้ดิงเบาแต่กุย กุยเฮาเอาบืนบิบิ ไปอาจารย์อย่าพูดมาก มันก็นานไป เฮ้ย เฮ้ย អាបងក្របីជលជែកទៅ នេះមួយរอบ ចា ហេ ใช่ សង្សារកាន់បងអើយ មិនដឹងវាចង់បានអុយ ចា។ ក្រមុំក្រវ៉ាវ៉ាវ៉ាប់ អត់ថាក្រវ៉ាអុយអើយ ក្រមុំក្រវ៉ាវ៉ាវ៉ាប់ ខ្លួនពិបាកណាំងស្លាប់ អត់ថាមានកូនយំស៊ី ក្រមុំកនបងអើយ ថាមានកូនយំស៊ី អាមួយយំស៊ី គេថាអាពីរយំច្រំអេ អោអាមួយយំស៊ី គេថាអាពីរយំច្រំ អាយំណអត់ស្រណំ អាយំណច្រំក្បាលបាយ សង្សារកនបងអើយ យំច្រំក្បាលបាយ ស្ដាយអុយរៀងស្ដាយ ក្រមុំស្ដាយអុយរៀងស្ដាយ ស្ដាយអុយរៀងស្ដាយ ក្រមុំស្ដាយអុយរៀងស្ដាយ គិតក្រមុំស្រុកឆ្ងាយ ស្ដាយខ្លួនបងកាន់សត់ ក្រមុំបងអើយ ខ្លួនបងວ່າកាន់សត់ ថាពីដើមដើមមិញកន្លោះបងគឺយអត់អត់ ขอบคุณครับ ថាពីដើមដើមមិញខ្លួនបងគឺយកាន់សត់ រស់ស៊ីកាន់សត់ នឹងឲ្យដេកអត់ទេឯង សង្សារកនបងអើយ ដេកអត់នៅទេឯង អត់ថាកន្ត្រួយយ៉ាងបង ក្រមុំកន្ត្រួយគូតគិញនេះ សា អត់ថាកន្ត្រួយយ៉ាងបង ក្រមុំកន្ត្រួយគូតគិញ កន្លោះបងដើរពីលិច អត់ដីណាកសាញ់វាដុតខ្នង សង្សារកនបងអើយ ណាដីកសាញ់អើដុតខ្នង យ៉ាងអើយនាងយ៉ាង ក្រមុំយ៉ាងអើយនាងយ៉ាង យ៉ាងអើយនាងយ៉ាង ក្រមុំយ៉ាងអើយនាងយ៉ាង ត្រកោលវនឹងកង ក្រមុំបានមកពីណា សង្សារកនបងអើយ ក្រមុំបានមកពីណា យ៉ាវទៅ ไอ้ท็อป มาเอให้กูหน่อย ไอ้ท็อป អាពៅហើយនាងពៅ ក្រមុំពៅអើយនាងពៅ អាយ៉ាពៅអើយនាងពៅ ក្រមុំពៅអើយនាងពៅ កន្លោះបងកាយស្លឹកភ្នូណាបោះណាក្បាលតណារយ ขอบคุณไปยังพี่ชายนะครับ ដៃឆ្វេងបងបោះ ដៃស្ដាំបងបយស្រី ដៃឆ្វេងបងបោះ ដៃស្ដាំបងបយស្រី នៅបោះណាក្បាលតណារយ នឹងលាស្រីបចូលព្រេង ขอบคุณครับ ขอให้รวย ขอให้รวยนะครับ អូ มือกลองกูดุเดือดแท้วะ ផ្ការីផ្ការួយ គេบอกផ្ការីផ្ការួយ ផ្ការីអើយផ្ការួយ ផ្ការីផ្ការួយ ប្រការបងតែមួយណនអើយគេកាច់ បើសិនថាបានមកបងកន្លះថ្នមដៃស្រេច បើបានមកបងថ្នមដៃស្រេច ណអូនអើយគេកាច់ ប្រការបងว่าពីដើមនេះ អា มือคีย์บอร์ดเด้าหน่อยเร็ว ជឿ អត់ថាកន្ធិកន្ធុ នឹងឲ្យកាន់លក់កូនអូរ កន្ធិកន្ធុ ក្រមុំកាន់លក់កូនអូរ អត់ចាក់ណាទឹកហើយ បណ្ហូរហើយ ស្របែគុំ គេថាអាខ្លះគុំទូច អាខ្លះគុំធំ កុំម៉ែងប្រាំកញ្ជើរ ចា ហេ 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 ហា អេ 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 អាពីរទូកអេដី គេថាអាបីទូកអេលឺ អាពីរទូកអេដី អាបីទូកអេលឺ អត់ថាមកគុំបាំងប្រាំកញ្ជើរ អញណាំងស៊ីផលលក់ផង មិនគួរចិត្តអូនស្រី ល្អណាស់ប្រានបង មិនគួរចិត្តស្រី នាងល្អប្រានបង មិនគួរអុយស្មានស្មងតរង បើមានណាថា យ៉ាវបាយ ជឿ ហេ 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 ជឿ ក្រតាយកូនហាបែកឲ្យសុរាបែកកាយ ក្រតាយកូនហាបែកឲ្យសុរាបែកកាយ ខាងខុកមិនសំចៃ បងអើយចាឡកាន់ចា ខាងខុកមិនសំចៃ បងអើយចាឡកាន់ចា ចៅយាយហោដាំតាំងគិនតាំងរំគូគីងអាកា ចៅយាយហោដាំតាំងគិនតាំងរំគូគីងអាកា ហមកឲ្យលុនសាមកថាដាផយទូគេ ហមកឲ្យលុនសាមកថាដាផយទូគេ ស្រីនាងរង អ្នករត់ណារត់តមេ ស្រីអ្នករង អ្នករត់ណារត់តមេ កកាយជ្រុងស្លេ អកប់ក្លោស្រាទូ ក្រមុំបងអើយ អកប់មកក្លោស្រាទូ ជឿ ហេ ហេ អាយ៉ា យ៉ា អាយេ យេ សាយពុកប្រាំវិរិទ្ធណាមកទៅលួងអេ សាយពុកប្រាំវិរិទ្ធណាមកទៅលួង អង្កែបទីគួង អូលោជាប់កាន់ឆោ ក្រមុំបងអើយ អូលោជាប់កាន់ឆោ ជាក្បាលខ្មៅវានឹមទាំងគួយផឹកស្រា ជាក្បាលខ្មៅវានឹមទាំងគួយផឹកស្រា ស្របងលមនិចប្រសាអោយលមណាយតគេ ក្រមុំបងអើយ មណាយតគេ មកឌូខមេនលើ ថាបហើយរីងថាបលក្រមុំ ថាបអុយរីងថាបអី ថាបហើយរីងថាបលក្រមុំ ថាបអុយរីងថាប នឹងរីលមាស្លាប់អមូលមាចិត្តស្រី សង្សារបងអើយ លំអបចិត្តស្រី អ្នកមួយបានយួរលកឡោះ នឹងយួរលដល់បី អ្នកមួយបានយួរនឹងយួរដល់បី លំអបចិត្តស្រី មិនអោយនាងស្រីបានគេ ក្រមុំបងអើយ មិនអោយនាងស្រីបានគេ